Man U អាចស៊ី Spurs អត់អាចភាគរយច្រើនជាង Spurs ព្រោះការលេងក្នុង Europa League បើយើងនិយាយពីគុណភាពលេង League អន់ដូចគ្នាពីរក្លឹបនេះអន់ដូចគ្នាSpurs ហ្នឹងយ៉ាប់ជាង Man U ផងមកលេខ10ប៉ុន្មាន17 Man U 16បន្ទុកខុសគ្នាតែមួយបន្ទុកទេ38 39អញ្ចឹងពីរនេះនៅក្នុង League ដូចគ្នាឆ្នាំហ្នឹង Spurs ក្បែរបាតតារាងពីអ្នក Man U ហ្នឹងហើយមក Europa League យើងឃើញ Spurs ឡើងមកតម្លាក់បុតដូក្លីមហ្នឹងគីឡូអន់ជាង Man U ទេ Man U តម្លាក់សិតតាលីយ៉ុងតម្លាក់សិតតាបៀលបាវបុតដូក្លីមក្លឹប Norway លីកកម្រិតបើយើងនិយាយពី grade នៃ league ហ្នឹងបែបមិន B ចូល C ហើយក្លឹបបុតដូក្លីមហ្នឹងបើបៀលបាវជាមួយនឹងលីយ៉ុងចូល B បាទតម្លាក់បានអញ្ចឹងយើងមើលពីការឡើងមកនេះគឺ Man U រឹងជាងតឹងរឹងជាងអញ្ចឹងអាចនឹង Man U ភាគរយច្រើនជាងតាមយើងមើលយើងវិភាគងាយបាទយើងវិភាគងាយអញ្ចឹងគឺគេថាប្រធានក្លឹប Nottingham Forest មានចេតនាទម្លាក់កៅអីដើម្បីលេង UEFA Europa League ព្រោះគាត់មានក្លឹបនៅទូគីមានកៅអីមានកៅអី Champions League ស្រាប់មែនអត់បងអានេះខ្ញុំអត់ logic ទេទោះបីមែនក៏អត់ logic ទេព័ត៌មាននេះមានហេតុផលអីទៅតម្លាក់ខ្លួនឯងបានអ្វីដែលក្លឹបចង់បានបំផុតគឺការលេងនឹងពីកម្រិតខ្ពស់បាទមិនមែនចង់ទៅលេងពីគាត់មានក្លឹបប៉ុន្មានក៏ដោយបើលេងបាន Champions League ទាំងអស់មិនល្អវាអត់មានខាតអីផងព្រោះលេងកម្រិតខ្ពស់លេងបានលុយច្រើនជាងលេងកម្រិតទី2ទី3បាទនិយាយនោះវាអត់ logic ថាត្រូវតម្លាក់ខ្លួនឯងមកអញ្ចឹងអត់ទេបាទអត់ដឹងដើម្បីអីទេបាទហើយអញ្ចឹងឲ្យគ្រូមកធ្វើអញ្ចឹងក៏គ្រូមិនធ្វើដែរបាទចង់និយាយអញ្ចឹងគាត់ដឹកនាំគាត់ចង់បាន credit ផងគាត់ដែរថាអូគ្រូនេះNuno Espirito Santo កាលគាត់ដឹកនាំនៅ Nottingham Forest គាត់ជួយ Nottingham Forest លេង Champions League មិនមែនថាម្ចាស់ក្លឹបបជាគាត់ធ្វើអញ្ចឹងគាត់ធ្វើតាមទេណា credit គាត់ដែរព្រោះគាត់មិនមែនតែដឹកក្លឹបក្លឹបនឹងមួយជីវិតណាមួយឆ្នាំពីរឆ្នាំទៀតគាត់ត្រូវទៅណាក្លឹបណាគាត់មានអា credit នេះកាន់នៅដៃមានតេផងគាត់ក្នុងដៃបាទអញ្ចឹងអាសំណួរដែលបងប្អូនថាលឺសូគេថាហ្នឹងអាហ្នឹងមិនមែនជាការពិតទេហើយស្ដាប់ទៅសំណួរហ្នឹងវាអត់ logic មិនមែនសុកពងប្រជែងនៅក្នុង top 4ឯងអត់យកទេអញទៅលេខ6លេខ7ទៅលេង Europa League អត់មានទេវាអត់ logic សោះសម្រាប់ការធ្វើបែបនេះបាទហើយប្រធានក្លឹបកាន់តែនេះទៀតដែរអាក្លឹបគាត់នៅទូគីបាន Champions League បានទៅអានៅនេះបាន Champions League ទៀតមានខាតអីព្រោះ Champions League លេងមានបានលុយច្រើនជាងបាទយើងលេងនៅក្នុងពូលក៏បានលុយ Europa League ក៏បានលុយដូចគ្នាដែរប៉ុន្តែ Europa League បានលុយតិចជាង Champions League ហើយ credit club Champions League គេដឹងថាអូកម្រិតខ្ពស់ជាងរឿងអីទៅតម្លាក់ខ្លួនលេងនៅ Europa League អត់ logic ទេបាទសម្រាប់ខ្ញុំ Mason Mount រកឃើញខ្លួនឯងតិចហើយនៅការពីលេងជាមួយ Bilbao តតចូលទី2គ្រាប់មកហ្នឹងក៏មកដេកស៊ីប្រាក់ខែឈឺគាត់របួសបាទគាត់សួយគាត់មកចេញពី Chelsea មករបួសបណ្ដោយបាទអញ្ចឹងពេលខ្លះអាជីពកីឡាករមិនមែនថាគាត់ត្រូវឡើងល្អតែបញ្ហារបួសនេះគឺយើងរបួសឲ្យសួយហើយបាទអ្នកខ្លះលេងបានយូរឆ្នាំដែរដល់អាយុ30ជាងហើយបានរបួស30របួសហើយហ្នឹងអ្នកខ្លះតែ20ជាងវ័យពងអាវ័យមាស Golden Age របួសចប់បាទនៅ Dean Huijsen ក៏ខ្ញុំនិយាយឲ្យមិញ Dean Huijsen Liverpool Real ចង់បានពីអ្នកឯងពងប្រជែងគ្នាឥឡូវឯណា Chelsea មួយទៀត Chelsea ថាគេចង់បានអីមកដែរហើយបាទPaul Pogba គាត់ព្រមព្រៀងមួយ Marseille ហើយបាទគាត់នឹងទៅលេង Marseille រដូវកាលក្រោយទៅចូលរួមមួយ Marseille Kevin Bruno respect មិនដាក់ពីមាត់សោះអត់យល់ចុះខ្សែបម្រើកណ្ដាលរបស់ Real Madrid ហ្មងនេះខ្ញុំនិយាយឲ្យមិញ Man City មិនបាច់ភ័យទេអត់រឿងទិញ Man City ឆ្នាំក្រោយនេះប្រហែលទិញច្រើន
bà hay mình thì hồ tại là co grade A đây một bọn mà cầm rất buộc mà tình bàn đắng người ta hưởng ấp tình ấp miên này mình thì cứ cái hai thằng đo bọt mùi thở plap đầu crom plap đầu là co chờ này bà sẽ cá biết đôi chìa ọt trong bán nhưng bông khơi là bầm rá hay một chút và miền pi nằm bòn nằng cá biết được bà sẽ đi sử dụng bài đang Inigo Martinez Pau Subasi Gerard Victor tại Ronaldo khô tranh bà chìa ai vô dụng chôn nam mà lên một vĩnh hay là Holy Conde buổi tránh là tại Holy Conde mình cũng lựa qua đấy bộ qua bùng lò hay còn lên song tăng mùi giảm máu còn lên song tăng mùi giảm máu này bà sân chi ăn nhạt Holy Conde tránh bà chìa cá cất khẩu bỏ bà xe mùi tiệt đã được nhầm vậy nhưng bà xe bị làm bữa tục bán tục thằng ớt bà xe tại bánh hà là thọ kia thời cá lụa là bảy tỉnh tăng được nhầm trên ba khơi crom một bị Espagne ao thì bàn làng đo về bạch profit trán lửa biển bị xe crom một bị ông lế lên Arsenal crom Espagne việc đại plot về tí Arsenal Chelsea tham trời đaของbộ Betty là vừa kia bùng làng mình Anthony mình ấy nâng và tại Chelsea ní còn mình nói nè và anh ấy có dương tam cho nằm mơ trắng đấy mà tại bữa còn hiệp lên nhưng sạch bao là có Chelsea lừa Betty còn mình lừa trả lại bộ Betty thì mình là có lấy song tòng Isco Chuko Hernandez này là nhờ Anthony nè rất là có để lên lò PSG nâng Inter nhưng dễ bị đam cam thi đam các bà lại một chạm chóp trôn mưa làng vây nhưng vậy lại khá biệt Anthony lỡ nhẹ control rồi bỏ Betty nom kia sẽ cho Anthony ao dòng Anthony nơi Betty to tiết á Anthony của con trong nơi Betty tiết này cả bất cứ con trong nơi đi Betty tiết tận té con mình ai xem lại ba này xa tại con chia cam là sất rồi bỏ menu tê và hơi bật sân chỉ Betty thì cho cha Anthony tầm live tê vào con cả menu tinh máu trong mà rồi liên trong một menu lụa từ vinh khát cho ra của menu lụa này và lần này với con linh lao nhưng tiết can là menu tiết lại nhưng có tha học sập liên ấy ai menu lụa học sập liên ta bờ cổ nó menu lụa thôi hai Betty ni anh mình bắt hay ông mình lôi tinh Anthony đó nè nè control cái tha ai sạ lôi cái này và là việc tha trôi lôi cái này ao club tình vô Anthony mà nè tình tới nè pi bay rồi đọc một hay rồi chẳng tới họp liên nè họp mơ nè ai tình bà này lôi club time lôi chẳng tí chứ nè nâng chẳng nhiệt vừa bài đằng và tại còn toàn đang tham bạch đai còn là anh ấy chỉ cả người khơi vào nhóm tề Arsenal vậy hao vậy bằng và Arsenal vậy hao em sẽ đọc lang quỳnh Arsenal và tranh sam gọi nắng tụi mà phát thầy chơi nhé cho chuyên nhớ chơi nhảy cho chuyên nhớ từ liên club Brazil mùi một sẽ play bạn đối Flamengo bà chơi nhảy cho chuyên nhớ tụi mà phát thấy có ai tránh mình ai chứ thậm chí mua thử tranh đúng không vàហើយKiwior và có tránh hay Sterling bài từ Chelsea với một chung Chelsea với nhau ở tục tế hay Gabriel Jesus còn đang mạch đá bị bộ còn là buộc về còn mình on đấy Gabriel Jesus tay còn là buộc về đang về cái tục ở nơi tiết được còn nó bị xong lư Arsenal tinh nhận mấy bàn ọt và hay Zubimendi phòng từ Arsenalเนี่ยคอนโทรล Arsenal สบายเฉยได้มาติน Zubimendi ก็ปรมเปรียก็từ Arsenal แต่มันตอนเพลย์การโรปีโรยมันได้อันนี้เชียร์การปรมเปรียมอดของมอดคือเรียลเลยจังชมอติน Zubimendi ได้บ่ามันตอนtừเพลย์การยิ่งตอนใจโรปีโรยบ้านกูอาจยังเรียลไฮเช็คไอ้การชมอตินตามเพลย์บ่า
បាទតែជាគោលការណ៍គឺគាត់ព្រមព្រៀងមក Arsenal ហើយ Zubimendi គីវយ៉នចេញហើយ Zinchenko ក៏ចេញដែរ Crentini នឹងមុខសញ្ញាចាក់ចេញពី Arsenal ដល់ការក្រោយ Crentini Zinchenko គីវយ៉ន Partey Sterling ចុចញោបាទ 4-5 អ្នកដែរចេញបាទចឹងបំរើកណ្ដាល Arsenal កំពុងតែសម្លឹងបាទបាន Martin Zubimendi មួយមកវិញហើយយក Gareth នៅបន្តចរចាឬសូ Arsenal ឲ្យប្រាក់ឈ្នួលខ្ពស់បាទហើយគាត់ចារណា Arsenal ច្រើនជាងនឹងហើយមានប៉ុណ្ណេះរឿង Arsenal បាទមានព័ត៌មានអីបន្ថែមទៀតខ្ញុំអាប់ដេតនៅក្នុង page បងប្អូនចូលមើលហើយបាទព័ត៌មានណាដែលមើលទៅតំណងខ្ញុំអាប់ដេតខ្ញុំមិនទៅសេទាំងអស់ហើយតែណាដែលតំណងនឹងអាចកើតឡើងឬក៏អាចនឹងខ្លាយជាព័ត៌មានពិតខ្ញុំសេបាទបើឲ្យទៅសេទាំងអស់នឹងវាព័ត៌មានចេះតែមានចាមរាមនេះចាមរាមនោះរាល់ថ្ងៃតាក់ទង Champions League ខ្ញុំនិយាយពីខាងលើហើយបាទចាំទៅមើល recorded live ឡើងវិញបងប្អូនអ្នកចាស់ចូលក្រោយបាទអញ្ចឹងតែប៉ុណ្្នេះទេថ្ងៃនេះអស់ហើយបាទខ្ញុំមើលសំណួរទៅសិតតែអ្វីដែលខ្ញុំបាននិយាយហើយគេថាច្បាប់ UEFA មិនឲ្យក្លឹប2ដែលមានម្ចាស់តែមួយលេងក្នុងពានតែមួយទេអូបើនិយាយបែបនេះអាហ្នឹងវា logic ខ្លាចខ្ញុំអត់ដឹងដល់ចំណុចហ្នឹងណាវាហេតុផលអញ្ចេះបើយើងនិយាយចំណុចហ្នឹងអាហ្នឹងអាចត្រូវគេថា UEFA មិនឲ្យក្លឹប2ដែលមានម្ចាស់តែមួយលេងក្នុងពានតែមួយទេតតែលក់ហ៊ុនអាហ្នឹងខ្លាចរៀបចំលទ្ធផលបើម្ចាស់តែមួយឧទាហរណ៍លេងនៅក្នុងពានតែមួយអាចរៀបចំលទ្ធផលប៉ះគ្នាឬមិនអ៊ីស្រាអែលរៀបចំលទ្ធផលឲ្យមួយណាឡើងមួយណាធ្លាក់អាហ្នឹងនិយាយអញ្ចឹងគឺអាចមានហេតុផល logic បាទនេះខ្ញុំវាអត់ដែរលឺបាទគីឡូច្បាប់នឹងមានយូរហើយតែខ្ញុំអត់បានដឹងបាទតែនិយាយសុកឲ្យក្លឹបនឹងធ្លាក់មួយឡើងមួយអាហ្នឹងដូចវាអត់ logic បើនិយាយច្បាប់របស់ UEFA បែបហ្នឹងអាហ្នឹង logic វិញបាទព្រោះម្ចាស់ដូចគ្នាមានន័យថាម្ចាស់ហ្នឹងគាត់ក្លឹបគាត់មាន2លេខក្នុងពានតែមួយយើងមិនសេរីយើងមិនចេះសេរីបាទយើងសេរីទៅសេរីមកអញ្ចឹងណាបាទប៉ះគ្នាឧទាហរណ៍ប៉ះគ្នាលេងធ្វើឲ្យមួយចាញ់មួយឡើងអញ្ចឹងទៅបាទអាហ្នឹងច្បាប់ហ្នឹងគេហាមគាត់បែបហ្នឹងវាត្រូវដែរវាស្ដាប់ទៅ logic ហើយបាទចាំមើលតាមដានតទៀតវាអាចអញ្ចឹងដែរបាទអញ្ចឹងខ្ញុំបញ្ចប់ការ live តែម្ដងដូចអត់ស្រួលកសោះបងប្អូននៅលមាស់កអត់ទាន់បាត់ 100% បាទសូមចប់ការ live តែម្ដងហើយជួបគ្នានៅការ live របស់ខ្ញុំលើក្រោយទៀតបាទអ្នកមកក្រោយមើល recorded live ឡើងវិញដែរបាទ